హలో ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ష్రింప్ లింగ్విన్ పాస్తా ఎలా చేసుకుంటారో చూద్దాం. దానికి కావాల్సిన ఇంగ్రీడియంట్స్: బెల్ పెప్పర్స్, లింగ్విన్ పాస్తా అండ్ ఆల్ఫ్రెడో సాస్, హెవీ క్రీమ్, ష్రింప్, గార్లిక్ అండ్ చీజ్. ఇంకా మీకు ఏ వెజిటబుల్స్ కావాలంటే అవి యాడ్ చేసుకోవచ్చు. అండ్ ఆరిగానో లీవ్స్. నేనైతే క్యారెట్స్ అండ్ గ్రీన్ పీస్ వేసుకుంటున్నాను. అండ్ సాల్ట్. ఫస్ట్ అయితే మనం ఒక సాస్ ప్యాన్ తీసుకొని దాంట్లో వాటర్ వేసుకొని మనం ఈ పాస్తాని బాయిల్ చేసుకోవాలన్నమాట. కొద్దిగా లైట్గా సాల్ట్ యాడ్ చేయండి. ఇవి బాగా బాయిల్ అయిన తర్వాత వాటర్ స్ట్రెయిన్ అవుట్ చేసేసి మనం పాస్తాని వేరే బౌల్లోకి తీసుకోవాలన్నమాట. ఈలోపు మనం ఒక ప్యాన్ తీసుకొని దాంట్లో ఇలా ఆయిల్ వేసుకొని ఆయిల్ వేడైన తర్వాత నీట్గా పీల్ చేసి పసుపులో కడిగిన ష్రింప్ని ఇట్లా మనం ఆయిల్లో ఫ్రై చేసుకోవాలి. వీటిని ఒక 3 to 4 minutes మనం ఫ్రై చేసుకోవాలన్నమాట. మరీ ఇవి గట్టిగా అయిపోయేలాగా ఫ్రై చేయకండి. ఒక 3 to 4 minutes సరిపోతుంది. అండ్ వీటిని మనం వేరే బౌల్లోకి తీసుకొని అదే ఆయిల్లో గార్లిక్ని సన్నగా చాప్ చేసుకొని వేసుకోవాలి. ఇందాక నేను ఇంగ్రీడియంట్స్లో గార్లిక్ చెప్పడం మర్చిపోయాను. గార్లిక్ కూడా వేసుకోవాలి. వీటిని ఎంత వీలైతే అంత సన్నగా చాప్ చేసుకొని ఇలా నీట్గా ఫ్రై చేసుకోవాలి. మంచి స్మెల్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై అయిన తర్వాత ఒక హాఫ్ ఆనియన్ కట్ చేసుకొని వేసుకోవాలి. ఇవి కూడా వేగిన తర్వాత మనం బెల్ పెప్పర్స్ కట్ చేసుకున్నాం కదా, ఆ బెల్ పెప్పర్స్ వేసుకోవాలి. అండ్ ఇంకా మీరు ఏ వెజిటేబుల్స్ వేసుకోవాలనుకుంటున్నారో అవన్నీ యాడ్ చేసుకోవచ్చు. నేనైతే ఓన్లీ ఈరోజు పెప్పర్స్ యాడ్ చేశాను. ఇంకా బ్రాకలీ అవి కూడా యాడ్ చేసుకోవాలి అనుకుంటే మీరు పాస్తాతో పాటే దాన్ని కూడా బాయిల్ చేయాల్సి ఉంటుంది. అండ్ ఇప్పుడు కొద్దిగా పెప్పర్ పౌడర్ యాడ్ చేశాను అండ్ ఆరిగానో లీవ్స్ యాడ్ చేశాను. ఇవి లైట్గా అలా ఫ్రై అవుతూ ఉండగా ఆల్ఫ్రెడో సాస్ అని మనకి మార్కెట్స్లో అవైలబుల్గా ఉంటుంది, అది యాడ్ చేసుకోవాలి. ఇది కూడా కొద్దిగా అలా మిక్స్ చేసుకొని హెవీ క్రీమ్ యాడ్ చేసుకోవాలి. హెవీ క్రీమ్ వల్ల మంచి టేస్ట్ వస్తుందన్నమాట. ఇప్పుడు మనం బాయిల్ చేసి పెట్టుకున్న లింగ్విన్ పాస్తా ఉంది కదా, అది యాడ్ చేసుకొని మొత్తం ఈ సాస్ వేసుకున్నాం కదా, ఇదంతా నీట్గా మిక్స్ అయ్యేలాగా స్లోగా ఇలా తిప్పుకుంటూ ఉండాలి. మిక్స్ చేసుకుంటూ ఉండాలి. ఇప్పుడు కొద్దిగా చీజ్ యాడ్ చేసుకోవాలి. మాకు క్యూబ్స్ చీజ్ దొరికిందనమాట. మీరు గ్రేటెడ్ చీజ్ కూడా యాడ్ చేసుకోవచ్చు. అండ్ నౌ ఫైనల్లీ మనం కుక్ చేసి పెట్టుకున్న ష్రింప్ వేసుకోవాలి. వీటన్నిటిని వేసుకొని నీట్గా మిక్స్ చేసుకోవాలి. అంతే అండి, సింపుల్గా క్విక్గా రెడీ అయిపోతుంది. ఇది సూపర్ అండ్ టేస్టీ లింగ్విన్ పాస్తా. మీరు కూడా ట్రై చేసి నాకు ఎలా వచ్చిందో కామెంట్స్లో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.